오늘 하나님의 날개라는 제목으로 하나님의 말씀을 증거할까 합니다. 神様の翼という題をもって御言葉を伝えていきたいと思いますけれども、 성경에는 하나님의 날개라는 그러한 표현이 여러 번 나와 있습니다. 聖書には神様の翼という表現がいくつかあります。 이스라엘이 출애굽했을 때에 독수리 날개로 업어서 그 광야를 하나님께서 지나게 하셨다고 말씀하고 イス 있습니다. ラエルが出エジプトとしてアラノを進むときに、主の翼が彼らを追って行ってくれたという記事があります。 또 하나님은 독수리의 날개로 둥지에서 퍼드덕거려 가지고요 새끼를 갖다가 떨어뜨린다고 말씀하세요. また神様はですね、ワシの親がですね、ヒナ鳥を自分の翼に乗せていってるんですけども、わざとそこから落とすことがあると言っています。 그래서 우리에게 주는 고난도요 하나님의 날개로 하나님의 방법대로 우리에게 고난을 주실 때가 있습니다. またこのようにですね、神様は私たちにこのワシが翼から落とすように、私たちにも神様の方法で苦しみを与える時があります。 그런데 하나님은 그 날개를 그냥 떨어뜨리지만 하는 게 아니라 떨어지는 그 새를 다시 밑에 내려가서 업어주신다고 말씀하십니다. でもそのワシはですね、そのヒナを自分の翼からただ落として終わりではなくて、落とした後にまた彼らが落ちるより先に下に行ってそのヒナを救い出します。 할렐루야. アーメン。 예수님은 날개를 표현하면서요 암탉이 날개 아래 병아리를 감춰서 보호하듯이 내가 예루살렘아 예루살렘아 내가 너희를 얼마나 내가 보호하려고 하였느냐 이렇게 말씀하셨어요. またヒナ鳥がですね、親がヒナ鳥をその翼の下に入れて温めるように、私がイスラエルをどれほどこの翼の下に入れようとして、そして守ろうとしたことかというふうにエルサレムを見てイエス様はおっしゃいました。 새가 날개를 치며 그 새끼를 보호함 같이 우리 하나님은 예루살렘을 보호하신다고 말씀하셨습니다. その親鳥がヒナをですね守るように神様はエルサレムを守るとおっしゃいました。 예루살렘은 교회의 상징이 아니겠습니까? エルサレムというのは教会を象徴しています。 예루살렘은 교회를 상징하는 거예요. このエルサレムというのは教会を象徴しているんですね。 하나님이 거하신 곳이기 때문에 예루살렘이 위대한 겁니다. 神様がいらっしゃるところでありますからエルサレムが偉大なところであります。 그러나 하나님이 떠나신다면 어떠한 장소라도요 위대할 수가 없어요. でも神様がどんなに偉大な場所であっても、神様が離れたところは偉大な場所ではありえません。 하나님께서 오늘 이 자리에 있으실 때 이 자리가 거룩한 줄로 믿습니다. 神様が私たちのこの真ん中にいてくださるときに、ここが聖なる場所となるのであります。 이렇듯 하나님의 날개는 보호라는 의미도 있고요. この翼には保護という意味があり、 또 양육하는 그러한 하나님의 날개도 있고요. また養育する、育てるという意味でも翼を持ち、 그리고 광야를 인도하는 하나님의 인도하심이라는 그러한 의미도 아마 있을 また 겁니다. 荒野を導くその導きの手でもあります。 오늘 성경 본문은 룻에 대한 이야기예요. 今日の本部はルツの話です。 룻은 이방 사람이었습니다. ルツは外国人、異邦人でありました。 그런데 그가 이스라엘 사람과 결혼을 하게 되는 で 거죠. もイスラエル人と結婚することになり、 이 이스라엘의 힘든 생활을 피해서 모압이라는 나라에 이사를 가게 됩니다. イスラエルが危機に遭いましたので、モアブという国に逃げることになります。 그런데 그 남편은 죽어버리고요. 이제 그 두 아들과 아내만 남은 거예요. そして結婚してそこに行ったんですけれども、そのご主人は亡くなり、また生まれてきた子供たちも亡くなってしまいます。 이 두 아들은 그 모압 여인들과 결혼을 했어요. そしてその2人の息子はモアブの人と結婚しました。 그런데 룻이라는 여인과 또 한 명의 여인이 있었는데 이제 이 남편도 그만 죽어버리고 만 거예요. 2人のお嫁さん、1人はルツでありました。もう1人もモアブの人でありましたけれども、ご主人が2人とも死んでしまったわけです。 여러분 이렇게 기가 막힌 일이 있을까요? このようにですね、男性が全て亡くなってしまうということが本当にあるんでしょうか。 힘든 생활 피해서 외국으로 가면 좀 잘 살까 해서 외국으로 이사를 간 거거든요. 自分の国がですね危機に遭いましたので、外国に行けば少しは生き延びられるかと思って外国に行って、そして暮らそうとしたんですが、 그런데 거기서 남편이 죽어버린 거예요. そこでご主人が亡くなってしまうという悲しいことが起こるわけで 그래도 す。 남편이 죽어도요. 그래도
기둥이 있는 집안에 기둥이 아들이 둘이 있으면 그래 좀 든든하지 않을까요? ご主人が亡くなってもですね、子供たち男の子が2人いましたので、男の子がいれば心強かったと思いますが、 그런데 이 두 아들도 죽어버린 거예요. その2人の息子さえも亡くなってしまうんです。 남은 건 여자들밖에 안 女 남았어요. 性しか残らなかったんですね。 여러분 이렇게 기가 막힌 일이 있을까요? こんなことが実際あるでしょうか。 저도 좀 기가 막힌 일을 좀 몇 번 경험을 해봤는데요. 自分もですね、牧師も辛いところを通った経験がある方だと思っていましたけれども、 롯의 얘기를 읽어보면요, 그거 비할 게 아니에요. ルツに比べれば私の苦労は何でもないかなと思います。 정말 힘들게 살았겠다 이런 생각을 本当に 해봅니다. 大変な生活をしたんではないかと想像します。 자, 이렇게 기가 막힌 삶을 살았던 이 롯이라는 여인인데요. この大変なルツでありましたけれども、 근데 여러분 롯의 결론은 어떻습니까? 彼女の結婚はどうだったでしょうか。 어머니를 따라서 이스라엘로 베들레헴으로 돌아오게 되죠. またイスラエルに戻ってくるんですけれども、 그래서 그 베들레헴에서 보아스라는 사람을 만나게 ベ 되고 ツレヘム、自分の故国でありますベツレヘムに戻りまして、ボアズという自分の親戚に会うことになります。 그 보아스 그 후손으로 다윗 왕이 나오지 않겠습니까? そのボアズのですね、子供子孫としてダビデが生まれることになるんです。 또 그 다윗 자손으로 예수 그리스도가 이 땅에 오시지 않으십니까? そしてダビデの子孫としてイエス・キリストが生まれることになるんですね。 여러분 참 기가 막힌 인생이었는데요. 本当に素晴らしい人生だったと思いますけれども、 근데 기똥찬 인생으로 바뀐 겁니다. それがですね、大変だと思ったですね、人生が素晴らしい人生に変わったんですね。 할렐루야. アーメン。 제 말이 조금 저급했나요? 죄송합니다. これは日本語で通訳できないので、 좀 더 멋있는 표현 있으면 좋았는데요. 聞き逃してくださいね。 예, 정말 인생 살기 싫은 인생이었는데요. もう本当に辛すぎる人生だったんですけれども、 정말 세상에서 빛난 인생이 되었어요. イエス・キリストの家系に入るというですね、光栄のある人生となりました。 그런데 이 보아스의 삶을 오늘 본문 말씀에 그렇게 표현한 겁니다. この今日の本文にはですね、ボアズの生活について書いてあります。 우리 다시 한번 룻기 2장 12절 말씀 한번 읽어볼게요. 今日の本文ルツ記の2章の12節をもう一度お読みしたいと思い 이런 ます。 배경을 생각하고 이 말씀을 읽으면요, 야, 하나님의 은혜가 정말 기가 막히구나 이런 생각을 해볼 こ 것 のような 같아요. ですね、今お話ししたような背景を考えながらこの12節を一度読みましょう。日本語からお読みします。3、はい。主があなたのしたことに報いてくださるように、またあなたがその翼の下に酒どころを求めてきたイスラエルの神、主から豊かな報いがあるように。 자, 한국어로 다시 한번 시작. 여호와께서 너가 행한 일에 보답하시기를 원하며 이스라엘의 하나님 여호와께서 그의 날개 아래 보호를 받으러 온 내게 온전한 상 주기를 원하노라 하는지라. 아멘. 자, 따갈로그로 모이까이読みましょうか. Please read by Tagalog. Thank you. 자, 오늘 이 말씀에 보니까 여호와께서 그의 날개 아래에 보호를 받으러 이 롯이라는 여인이 왔다라고 말씀하고 있습니다. 今日その本を見ます。あなたがその翼の下に酒どころを求めてきたイスラエルの神、主というふうにありますね。 하나님의 날개 아래 피하러 온다면 하나님께서 그에게 꼭 그에 맞는 상급을 주실 줄로 믿습니다. 神様の翼のもとに来ると、神様がその人にふさわしい報いを必ず与えてくださると信じます。 여러분 늘 하나님의 날개에 피하시길 바랍니다. 皆さんいつも主のこの翼の下に私たちが酒どころを探したいと思います。 좀 오래된 책이긴 한데요. 강아지 똥이라는 책이 있습니다. そうですね、あれですよね。犬の韓国の方が作ったお話、絵本ですけれども、子犬のうんちって、日本語でも今訳されている絵本があります。 오늘 좀 발음이 조금 강한 어조의 이야기를 많이 하는데요. 이 강아지 똥이라는 건 권정생이라는 분이 쓴 책입니다. コンジョンセンという方がですね、韓国の方が作られた絵本ですね。 크리스찬이시고요. 한국어로 이렇게 그림책을 그리고 글을 썼는데 이것이 일본어로도 번역돼서요. 일본어 도서관에 가니까 거기 놓여 있더라고요. これが彼はクリスチャンでありますけれども、今日本語にも訳されて、私も小学校でよく読んだりするんですけれども、読まれます。図書館にもあります。 어느 날 또리네 강아지가요.
길가에다 똥을 쌌어요. あの 죄송합니다. 아침부터. 朝からね、皆さんお食事召し上がってない方もいらっしゃるかもしれません。すみませんが、子犬がですね、道端にですね、可愛いうんちをするんですね。 거기 그 똥을 쌌는데 그 똥이 있는데요. 주위에 여러 이제 동물도 지나갑니다. うんちはその場にあります。動きませんので、そこをですね、道端ですから、犬が通ったり、鳥が通ったりするんですね。 어떤 동물은 아유 냄새 나게 이게 뭐야 하고서 이렇게 도망갑니다. 通りすがりながら、ああもう臭いこの匂いなんだよと言いながら通り過ぎたり、 참새가 날라왔어요. スズメが飛んできて、 이게 뭐지 하고 이렇게 쪼아봐요. それをですね、なんだろうと思ってちょっとこうつっ 아이 つくんですね。 먹는 게 아니잖아. 아이 더러워. あん汚い、これは食べるものじゃなかったっけと言うんですね。 똥은 너무나 외로웠습니다. うんちは悲しかったんです。 이런 얘기예요. こういうお話なんですけどね、 아무도 이 똥을 위해주는 사람이 없어요. このうんちをですね、こう理解してくれる人は誰もいなかったわけです。 심지어 길가에 가는 농부들도요. 그 똥을 가지고 비료를 쓰면 좋은데 비료를 써주지도 않는 거예요. 개똥이라고. 肥料として使う価値もないと思いまして、通りすがった農夫もですね、もう犬のうんちだ、もうこれはもう肥料にもならないと言って使ってもくれないんですね。 하루가 지나고 이틀이 지났어요. 1日2日と過ぎました。 똥은 너무나 외로웠습니다. うんちは寂しかったんです。 그런데 그 옆에 민들레가 피기 시작하는 거예요. ところがですね、そのうんちの横からですね、タンポポが芽を出してきたんです 근데 ね。 민들레가 너무 힘이 없어요. でタンポポが力がないんです。 그래서 나에게 힘이 되어주는 그런 존재가 있으면 좋을 텐데 하고 생각을 한 タンポ 겁니다. ポはですね、力がないんだけど私の力になってくれるものがあればいいのにと思ったんです。 그런데 이 강아지 똥이 내가 너에게 도움이 될 수 있을까 하고 얘기를 하는 거죠. そしてその子犬のうんちがですね、僕が力になれるかな、 너가 나에게 도움이 되면 좋겠어. ちょっとね助けてくれるといいんだけど、 비가 내립니다. 雨が降りました。 똥이 녹아지고 うんちが溶け始めたんですね。 민들레 뿌리 속으로 내려갔어요. そしてタンポポの根の下にどんどん染み込んでいきました。 그리고 민들레는 활짝 꽃을 피웠습니다. そしてその力を得て肥料としてタンポポが花を美しく咲かせたんです。 그리고 바람이 부는 날 민들레 꽃씨가 넓게 퍼집니다. そして風が吹く日にですね、今度は白く種に変わったタンポポの種がですね、どんどん広がって風で飛ばされていきました。 무엇을 우리에게 말하려고 할까요? このお話を私たちに何を教えてくれるんでしょうか。 자기의 희생을 하고 그리고 또 민들레라는 어떠한 좋은 만남이 있을 때에 쓸모 없었던 가치 없었던 존재가 쓰임을 받았다는 겁니다. このようにですね、うんちのように誰からも見向きもされなかった。でもタンポポとの出会いによって使われる、用いられるところがあったという大切な存在であったというお話であります。 우리도 예수 그리스도를 만나기 전에는 죄로 둘러싸인 강아지 똥과 같은 존재가 아니었습니까? 私たちもイエス・キリストに会う前はこの子犬のうんちのような使いどころのないものではなかったんでしょうか。 우리도 강아지 똥처럼 냄새나고 추한 그런 존재가 아니었습니까? 私たちも罪にまみれている時にはこの子犬のうんちのようにただ生きることによって臭い匂いだけ振りまいて生きていたんではないでしょうか。 그런데 우리가 예수 그리스도를 만남으로 통해서 でもイエス・キリストに会ってからは 우리의 죄성이 죽어버리고 私たちの罪が死に 우리가 하나님의 자녀가 되어서 神様の子供になって 부활이요 생명 되신 예수 그리스도의 자녀로 태어난 걸로 믿습니다. 私たちがイエス・キリストのよみがえりに預かることとなります。 우리의 인생은 우연한 것이 아닙니다. 私たちは偶然この地上で生きているのではありません。 하나님은 이 세상을 우연하게 만드시지 않으셨습니다. 神様もこの世界を偶然作られたわけではありません。 그런데 사람은 너무나 많은 것을 우연이라고 표현하고 있어요. でも多くの人はですね、そういうこともあるかなとか、いやたまたまと言います。 세렌디피티라는 그러한 단어가 있어요. セレンディピティという言葉がありますが、 좀 어려운 말일지 모르겠는데 잘 안 쓰는 말이에요. よく聞いたこともないかもしれません。 근데 이것은 완전한 우연이라는 뜻으로 쓰는 단어래요. これはですね、完全な偶然という意味で使われる言葉だそうです。 다른 말로 하면 행운이라고도 얘기할 수 있을지 몰라요. これはですね、幸運という言葉で言い換えることができるかもしれません。 이 말은요, 영국의 18세기의 문필가였던 호레이스 월플이라는 분이요 만든 단어라고 합니다. 18世紀のイギリスのですね、 문학사 되었다. ホレイス
ホレス・ウォルプンという方の言葉だそうです。 이 말은 뭐냐면 우연치 않게 운수 좋게 너무나도 새로운 좋은 것을 발견했을 때 쓰는 그런 말이래요. これはですね、偶然ではなくですね、本当に良いものと出会った時、このように使うんだそうですね。 정말 우연히 만난 그런데 이것이 내 인생을 바꾼 그러한 일인 거예요. これはですね、偶然ではないんですけども、偶然出会ったことによって私の人生が変わると、こういうような、ラッキーというような感じの意味ですね。 여러분들 인생에 혹시 그런 것들이 있느냐? 皆さんの人生はどうですか？ 오늘 성경 본문 말씀에 롯의 인생은 바로 그런 인생이었습니다. 今日のルツの人生はこのような人生だったと思います。 사람의 입으로 표현하기에는 人の言葉では 우연이라고밖에 말할 수가 없는 거예요. 偶然としか言えないんです。 설마 하는 일들이 현실로 나타나는 거예요. 現実的にですね、まさかというようなことが起こ 나에게 る。 그런 일이 없겠지 하는 일들이 눈앞에 いや 나타나는 私の 겁니다. ようなものにそんなことはというような人生なんです。 정말 이 룻의 지금 스토리를 잠깐 말씀드렸는데 그의 인생에서 어떻게 이런 일이 있을까라는 일이 일어납니다. ルツにとってこんなことが起こるのかというような人生のことが起こるんです。 안 좋은 일들도 설마 하는 그런 일들이 막 일어나는 거예요. 悪いこともですね、まさかこんな悪いことが立て続けにというようなことが 설마 起こるん 내가 です。 이렇게 실패할까? 私がなんで失敗したのか。 설마 이런 일이 나에게 일어날까? まさか私の人生でこんなことがということです。 그런데 일어나는 거예요. そのようなことが起こり続けるんです。 그리고 어느 날 또 하나님께서는 그를 축복하기 시작합니다. でも時が来ますと神様が祝福し始めます。 하나님의 날개 아래 들어왔더니 하나님께서 그에게 축복해 주시기 시작합니다. 神様の翼の下に入った時に神様が祝福し始めたんです。 베들레헴에 돌아왔어요. ベツレムに戻ってきました。 베들레헴에 들어서 보아스라는 사람의 밭에서요 떨어진 이삭을 줍고 먹고 살려고 했어요. ボアズという人のところに行きまして、その彼の畑でですね、落ち穂拾いを始めたんです。 과부 할머니랑 젊은 과부 둘이서 먹고 살 궁여책이 없는 거예요. 年老いた母親、そして、ルツ自身もですね、ご主人を亡くした、このような女性ばかりの人たちがですね、生きる道がなかったので落ち穂拾いをしたんです。 가까운 친척 보아스의 집에서 그 밭에서 떨어진 이삭을 줍고 있는 거예요. 近くの親戚でありました、近い人でありましたこのボアズの畑に行って、人が分からないように落ち葉を拾って生活を立てていたんです。 어머니를 위해서 그 이삭을 줍고 집으로 돌아왔어요. そして年老いた母親のために落ち葉を拾って家に帰ります。 어머니를 위해서 정성껏 봉양을 합니다. そしてお母さんのために、心を込めて料理を作り、 어느 날 어머니가 보아스에게 이런 얘기를 하는 거예요. ある日ですね、 룻에게 이런 얘기를 하는 거예요. お母さんがルースにこう言うんですね。 보아스가 일을 하다가 잠이 들면 그 발치에 이렇게 들어가라 이렇게 얘기를 해요. 母親がですね、ルツに言うんですね。ボアズという人があなたの親戚にいるんだけれども、その人が夜休む時にあなたもその足元で一緒に休みなさい。 보아스가 자다 보니까 밑에 누가 어떤 여인이 있는 거예요. ボアズが寝ている時に目を覚ましてみますと、ある女性がいてびっくりします。 얘기를 들어보니까 이 여인이 참 힘든 삶을 살았어요. お話を聞いていますと、本当に辛い人生を歩んできたということを聞きました。 그리고 이 여인은 자기의 가까운 친척벌이 되는 거예요. 聞いてみると、何のことはない、近い親戚だというじゃありませんか。 근데 이스라엘은요, 계대 제도라는 것이 있어요. イスラエルにはですね、その家計を守る制度というのがありますが、 만약에 큰 형이 장남이 장가를 갔는데 죽게 되면요, もし、長男が結婚しましてそこで亡くなった場合は、 그 부인이 차남의 부인이 되는 거예요. その長男のお嫁さんは次男のお嫁さんになって、そして家計を残すという、子孫を 근데 残すというんです。 롯의 경우는요, 둘 다 남자가 죽어버린 거예요. でもルツの場合はですね、その残さなければならない男性がいらっしゃらないというわけですから。 그럼 제일 가까운 친척부터요, 그 여인을 책임질 권리가 있는 겁니다. です。一番近い親戚であります人がこの責任を取るという権利があるわけです。 보아스는 제일 가까운 친척의 그 사람의 의사를 묻고 포기를 한다는 그러한 약조를 받고요. 그리고 룻과 결혼하게 됩니다. ボアズはですね、結局その話を聞きましてルツと結婚することに決めます。 지금 얘기한 것이요, 인간의 표현으로 방법으로 얘기하자면요, 설마 그런 일이 있을까? 이런 일들이 일어난 거예요. これはですね、人間的に言いますと、まさかこんなことがあるかなというようなことが重なって起こったことなんです。 모압 여인은 어떠한 사람이었냐면요, モアブの女性というのはどういう人かと言いますと、 모압에는 우상을 섬기는 제도가 있었어요. モアブにはですね、偶像に仕えるという習慣がありました。 특히 그 땅에서는요,
아이들과 사나이들 불에 태워서 죽이는 제사를 드리는 그러한 제도도 있었어요. その偶像崇拝というのはですね、自分の、生きているまだ生きている子供をですね、捧げて火にくべるというようなそのような偶像崇拝があったんです。 어떻게 보면 참 저주받은 그런 인생입니다. それはその本当に呪われた偶像崇拝することによって呪われた人生だったんです。 이 남편이 원래 남편이 둘이 죽었을 때요. 이 나오미라는 시어머니 밑에 이 두 며느리는요. 나오미를 따라간다고 이렇게 얘기를 했었습니다. ナオミというこのお母さんですね、お母さんにはですね、嫁が2人いたんです。でそして神様あなたについてご主人が亡くなった時に私はお母さんついていきますと言ったんですね。 그랬더니 나오미가 이런 얘기를 한 거예요. それを聞いた母親ナオミは言うんです。 야, 너희들은 아직 젊으니까 그냥 출가해서 나가서 다시 새 삶을 살아라 얘기를 한 거예요. あなた方2人ともね、ご主人が亡くなったうちの息子が亡くなったからといってそういうすることはないから、戻りなさい、そして自分は若いからまだやり直しなさいと言うんです。 그런데 이 한 여인은요. 어머니에게 입을 쫑 맞추고 사요나라 빠이빠이 하고 돌아갔어요. 一人の嫁はですね、そうですかお母さんでは今までお世話になりましたと言って別れます。 그런데 그 표현을 성경은 이렇게 기록하고 聖書は 있습니다. 何と言っているかと言いますと、 그들이 자기의 백성과 자기의 신으로 돌아갔더라 기록됐습니다. それはですね、彼女はですね、自分の神のところに帰っていった、自分の民と自分の神のところに戻ったとあります。 자기 원래 있던 모압 족속으로 돌아간 것뿐만이 아니라 モアブから来ましたからモアブのところに戻っただけではなくて、 당시에 악한 행위를 했던 그런 악신의 풍습으로 돌아갔다고 얘기하고 있어요. それはただその家に戻ったということだけではなくて、モアブのその子供を火にくべてしまうような偶像崇拝のする神のところに戻ったということになります。 그런데 롯은 で 어땠습니까? もルスはどうしたかと言い 롯은 ますと、 어머니에게 이런 얘기를 하는 거예요. こう言うんです。母に言うんですね。 어머니의 백성이 나의 백성이 되고 お母さんの民は私の民じゃないですか。 어머니의 하나님이 나의 하나님이 되리이다. そしてお母さんの神様は私の神様じゃないですかと言うんです。 할렐루야. アメン。 하나님의 날개 안에 거한다는 것이 어떤 것이겠습니까? 神様の翼の下にかくまわれるということはどういうことを意味しますか？ 눈에 보이지 않는 것을 믿는 것인 줄로 믿습니다. 目に見えないものを信じることを意味します。 그 당시에 나오미는요 정말 형편이 없었어요. 本当に義理の母であるこのナオミはですね、もう息子もご主人も亡くしてもう生きる術がなかったんです。 먹고 살기도 힘든 그런 생활이었어요. 生活、今日食べるものにも困ったんです。 그런 삶 가운데 이 롯의 선택은요 하나님을 따르는 것이었습니다. そのような中でそのお嫁さんであったルツがあなたについていきますと、その母親にもう頼りない母親についていったわけです。 자, 이제 아들도 없는 어머니, 시어머니가 백성이 있으면 얼마나 있겠어요? その息子がいないですね、亡くなってしまったその母親、義理のお母さんにあなたの民と言ってあなたの民と言われる子孫がどれぐらいいるんですか？ 희망이 없는 겁니다. 希望がないです。息子が亡くな 눈에 ったんです 보이는 か 것이 ら。 하나도 없는 거예요. 目に見える希望は何一つなかったことを意味します。 그런데 어머니의 백성이 나의 백성이 되리라 말씀한 で 거예요. もあなたの神様は、お母さんの神様は私の神様ですと告白してついていきました。 하나님이 정말 살아계시다면 神様が本当に生きておられるのであれば、 어떻게 나에게 이런 일이 있을 수가 있어요? なぜ私にこんなことが起こるのかと。 어떻게 나에게 이런 죄가 일어날 수가 있어요? なぜ神様を信じているのに、なぜ私がこんな災害に遭わなければならないの 내가 か。 하나님을 믿는다면 神様を信じているのであれば、 태풍이 부는데 어떻게 내게 피해가 있을 수가 있어요? 台風が来ても私を守ってくれればいいでしょうと。 그렇게 얘기할 수 있지 않습니까? 皆さんそう思ったことはないですか？ 내가 예수님을 イ 믿는데 エス様を信じていながら、 내가 이렇게 가난한 거예요. なんでイエス様を信じながら貧しくならなけれ 이런 ばならない 갈등 のか。 가운데 딜레마에 빠지신 분 있지 皆 않습니까? さんジレンマに陥ってませんか？ 여러분 그러신 분이 있다고 얘기를 많이 들어요. 本当にそのようなことは私たちの人生で起こりうるんです。 예수를 믿으면 イエス様を信じれば 부자가 된다고 하던데 豊かになると聞いたら、 예수 믿으니까 イエス様を信じたら 더 힘들어지더라. もっと苦しいじゃないか、 이러신 분 있지 않습니까? このように聞くんですよ。 우리 갈등이에요. 皆さんそのジレンマに陥ったことは 그런데 ないで 여러분 すか？ 그것이 끝이 아니라는 겁니다. それが私たちのゴールではありません。 루시라는 이 여인도 ルツという女性も 현실만 바라보았다면 現実を見たのであれば、 같이 있던 형제 그 며느리와 함께 같이 나갔을 거예요. もうその現実だけ見ればですね、一緒に出てしまったそのお嫁さんとね、私も自分の国に帰れますと言えばよかったかもしれません。 그런데 눈에 보이지 않는 하나님을 믿었던 거예요. そのような状況の中でも神様、目に見えない神様に従ったんです。 어머니의 하나님이 나의 하나님이 되리라. あなたのお母さん、あなたの神様は私の神様じゃないですか。
그것이 그를 바꾸었습니다. そのような告白が彼女の人生を変えます。 하나님께서 너가 나의 날개 안에 들어왔구나 이렇게 말씀하고 계세요. 神様が私の翼の下に来たんだなと言ってくださるんです。 할렐루야. アーメン。 우리 눈앞에 보이지 않는 것들이 있습니다. 私たちの目に見えないものがたくさんあります。 어려운 일들이 많지 않습니까? 私たちは大変なことがたくさんあるかもしれません。 그러나 우리의 하나님이 우리 편이 되어 주신 줄로 믿습니다. でも私たちには神様がついていてくださいます。 하나님의 날개를 우리를 품어 주신다면 神様の翼で私たちを抱いてくださるのであれば 반드시 승리할 줄로 믿습니다. 必ず勝利します。 여러분도 그런 믿음을 가지시기 皆さん 바랍니다. 私たちにその信仰をくださいと祈りましょ 눈에 보이지 않는 하나님이지만 う。目に見えない神様ですけ 그 れども 하나님을 꼭 붙드시기 その 바랍니다. 神様だけを頼りましょ 로처럼 말이죠. う。ルースのようにです。 그렇다면 롯의 복을 받지 않겠습니까? そうするとこのルツの祝福が私たちのものであります。 이렇게 하나님께서는 롯을 축복해 주셨고요. 神様はこのようにルツを祝福してくださり 그리고 그 날개로 품는 방법이 어떤 것이었습니까? 神様がこう翼の下でかくまってくださるというのはどのような方法でしてくださったんで 사람이 しょう 생각할 수 없는 일들을 열어주기 시작하는 거예요. か。神様は私たちの計算通りに働かれる方ではありません。 하나님의 땅 베들레헴으로 돌아오게 하시고요. ベツレームの地に戻ることになります。 하나님의 사람 보아스를 만나게 하시고요. そして神様をよく信じるボアズに合わせてくださいます。 하나님의 계획 가운데 그 여인을 두셨던 겁니다. 神様はイエス・キリストを生むその系図に彼女を入れてくださったんです。 우리가 하나님을 만나고 私たちが神様を知って、 내가 하나님 가운데 거하겠다는 결심이 있다면요. 私がイエス・キリストについていくと決心したのであれば、 우리의 인생이 변하는 줄로 믿습니다. 私たちの人生は変わります。 저희 집에는요 아직도 족보 책이 하나 있습니다. うちに家系図の本があるんですけれども、 한 20권 정도 이렇게 되는 것 같아요. 20巻ぐらいになるかと思います。 뭐가 뭔지 몰라요. 너무 많아 사람 이름이. あんまり多くて全部よくわからないんですけれども、 양씨에도 파가 여러 가지가 있어가지고요. 井上の前はヤンという韓国の姓があります。ヤン氏もですね、いろいろなヤンさんがいらっしゃるんですね。 제가 일본에 오니까 아버지가 마지막으로 호적 정리를 하셨어요. 日本に来るときにですね、 족보 정리를 하신 거죠. その系図のですね、整理を父がしました。 저는 일본으로 귀화를 했습니다. 牧師はですね、日本人に聞かしましたから、 그런데 저는 한국을 너무 좋아해요. 韓国が嫌いだからじゃ大好きですよ。 대한민국 만세 이렇게 얘기하고 싶어요. 韓国万歳言いたい人のうちの一人ですけれども、 그렇지만 하나님의 명령으로 일본에 왔어요. 神様が命令したことに従って日本に来ました。 그래서 국적도 바꿨어요. そして国籍も変え 이렇게 ま 안 し 하면 た。 한국으로 도망갈 것 같아요. え 이렇게 안 하면 국적을 안 바꾸면 언젠가 내가 도망갈 것 같다고요. 韓国はあんまり好きでですね、国籍を変えないとまた韓国いいなって帰っちゃうかもしれないから神様は国籍を変えてくださいました。国籍を変えてくださいました。 도망갈 곳이 없어진 거예요. もう帰る国はなくなりました。 족보가 이렇게 많더라고요. 系図が多いんですね。何十巻もあります。 그 족보에 보면요, 저 여러 인물들도 많고 많은 사람들이 있어요. いろいろな人の名前が書いてあります。 그 가운데 이제 족보 가운데 저희 아버님 성함이 있고 제 이름이 이렇게 밑에 있죠. その中に牧師の父の名前もあります。 일본에서 목회하고 있는 목사가 되었다 이렇게 써 있습니다. そしてですね、牧師の名前も日本で牧師をする、牧会をする牧師になりましたというふうに名前が入っています。 그 다음에는 이제 양씨 족보에서 저는 이제 그 다음에 이제 못 올라갈 것 같아요. そのヤン氏のですね、系図にはこれ以上入らないと思います。 자, 이제 왜 이런 얘기를 하냐면요. なぜこの話を申し上げるかと言いますと、 여러분 족보책 가지고 있는 사람 별로 없잖아요. 皆さん系図の本をですね、ご自身の家系の系図の本を持っていらっしゃる方どれぐらいいらっしゃるですかね。 이거 뼈대 있는 집안이에요. 그래도 제가 ちょっとそれでも名前のあるね、家系かなと思うんですね。 한국 사람은 다 자기는 왕의 자손이라고 얘기하시는데 韓国の方みんなね、いや私はみんなね、もう王のね、あれです、山梨の人はみんな武田信玄のね、あれですよって系図ですよって言うでしょ。 그렇게 얘기하지만 그렇게 뼈대 있다 하더라도요. 참 힘든 인생을 사신 것 같아요. そのようにですね、ある程度家系がしっかりした家でも本当に苦しみがたくさんありました。 제주도에 4.3 사건이라는 사건이 있었어요. 最終的にですね、4.3事件というのは4.3 4月3日の事件というものがありますけど、 4月3日の事 저희 件。 할아버지가 어느 날 잡히셔서요 희생당하셨어요. 牧師の祖父がですね、疑いをかけられてですね、そして逮捕されました。 저희 아버지가 20세 때였어요. それは父が
義理の父が当時20歳代の時でありました。 공산당이 아닌데 공산당이라고요 우겨서 죽였어요. 共産党ではないのに共産党のいいんだというふうにね疑いをかけられて、殺されたんです。 인생에 있어서 기가 막힌 일이 일어난 겁니다. 本当にこんなことがあるかという人生を送ってきたんです。 내 인생에서 갑자기 나의 사랑하는 사람이 없어졌다고 생각해 보세요. 皆さん人生の中ですね、自分の愛する人が突然いなくなったことはありますか？ 그런 상처는요 가족에게도 전달되잖아요. そのような傷というのは残るんですよね。 저희 집안이 막 힘든 삶을 살았습니다. 本当に家族が大変な時期がありました。 파란만장을 인생을 아버님은 사셨어요. そして義理の父もですね、そのように波乱万丈の人生でした。 청와대에서 정치가 얘기를 가려고도 해보고요. 政治運動もしてみたり、 때로는 저기 사업가가 돼서요 한번 사업으로 한번 성공해 보려고도 하고요. また事業家になって事業で成功してみようかなと挑戦したこともあります。 여러분 지금은 민주주의다 그래서 여러 가지 많은 일들을 얘기할 수 있지만요. 皆さん今民主主義だとは叫ばれていますけれども、 옛날에는 한마디 뻥끗하면 사라지는 시대였습니다. 昔はですね、一言言葉間違えるとあれあの人どこに行ったのっていう時代だった 얼마나 んですね。 많은 인생을 얼마나 힘든 인생을 사셨겠어요. 本当に大変な人生だったと思います。 그러면서 나중에요 50세 때 주님을 만났어요. 50歳代で父はですね、イエス様に出会いました。 그리고 제주도에 있는 무덤들을요 다 정리를 하셨습니다. そして最首都にある墓を全部整理したんです。 그리고 수목장으로 이렇게 다 바꿔버렸어요. そして 또 시젠노 손이 ですね、遺贈したんですね、お墓を。というのはもうそこに未練を置かないって意味なんですね。미련 안 들려고요. 이제 30년 지나면 이제 무덤은 없어지는 거예요. 자연으로 돌아갔으니까요. 30年経てば自然な形に戻るはずですね。 자, 왜 이런 말씀을 드리냐면요. 너무나 많은 어려운 삶을 살았는데 내 인생에서 제일 자랑되는 건 예수님밖에 없더라라는 거예요. 何がこのように言いたくてこのような長い話をしたかというとですね、いろいろ苦労して大変なところがありましたけれども、自分の人生の中で誇ることができるのはイエス・キリストしかないということを悟ったということなんですね。 여러분 예수님 만나기 전에 우리는 죄악 가운데 있었습니다. 皆さんイエス様に出会う前、私たちは罪の中に溺れていたものであります。 여성선교회 그 간증하는 것이 아직도 생각나는데요. 女性宣教会がですね、証しをしてくださったのは今でも生々しく残っていますけれども、 나는 외롭고 갈등 가운데 있었다. 私は寂しくて葛藤がありました。 나는 그렇지만 예수 안에서 자유를 얻었다. イエス様に会って自由になりました。 나는 더러운 기름과 같은 사람이었는데 私はブラックオイルでした。 그런데 아름다운 물로 변했다. 私はそのイエス様に会ってピュアウォールに変わりました。 우리 인생이 이렇게 변했다는 거예요. このようにイエス様に会って変わったという話です。 이것이 하나님의 은혜가 아니고これは神 무엇이겠습니까? 様の恵みでなければ何なんでしょう。 하나님의 날개 안에 보호해 주시는 神 거예요. 様の翼の下に私たちを守ってくださることでなければ何でしょうか。 저는 청소년기를요 좀 힘들게 살았던 것 같아요. 青少年の時代に牧師は本当に辛い時期がありました。 일본에 와서요 롯데리아 가서 함버거를 사 먹고 싶은데 좀처럼 사 먹지를 못했어요. 日本に来てですね、マクドナルドに行ってね、ハンバーガー一つくださいが言えなかったんです。 왜냐면요 어렸을 때 이제 돈을 가지고 내가 직접 가가지고 이거 주세요 하고 사본 일이 없어요. お金がなかったんで、韓国でですね、これを自分のお金で何かを買って食べるということをできなかったからなんです 돈을 ね。 가지고 무엇을 살 때요 굉장히 긴장되었어요. だからお金を使ってハンバーガー一つ買うのがものすごい緊張したんです。 일본에 처음 와서 일본어 학교 다니면서요 학교 끝나고 배가 고파서 그거 한번 사 먹고 싶은데 그거 돈을 용기를 내서 돈을 내고 한번 한 입을 딱 깨는데 눈물이 나더라고요. ですね、日本に来て日本語学校の帰りにお腹があまりにも好きすぎてですね、勇気を出して振り絞ってハンバーガー一つと言って買って食べた、もうそのハンバーグはですね涙の味になったんですね。 예수님 믿은 다음에요 인생이 변했습니다. イエス様を 믿은 다음에 인생이 변했어요. イエス様を信じてから人生が変わりました。 예수님을 믿은 다음에 기쁨이 생기게 되었어요. そして喜びがあふれるようになりました。 예수님 믿은 다음에 소망이 보이기 そして 시작했습니다. 希望が見えるようになりました。 예수님 믿은 다음에 내가 목적이 보이기 そして 시작했어요. 目的が生じました。 예수 믿는 것이 이렇게 좋은 겁니다. イエス様を信じるというこんなにいいことですね。 우리가 주님 안에 들어가면 私たちが主の翼の下に隠れるのであれば、 주님의 날개 아래 우리를 보호해 주십니다. イエス様はその主の翼のもとに私たちをかくまってくだ 혹시 さいます。 오늘 여러분 이 시간에 皆さん今日 루처럼 ルスのように 그 인생이 참 기가 막히다. 本当に彼女の人生は素晴らしい。 어떻게 나에게 이런 일이 있을까? こんな人生が私に何で起こるのかと。 근심 가운데 있으신 분이 皆さん 계십니까? 苦しんでいらっしゃる方いらっしゃいますか？ 주님의 날개 안에 들어가기로 작정하시기 皆さ 바랍니다. ん主の翼のもとに
住むという決心をしてください。 그 안에 들어간다면 もうその翼の下に入れさえすれば、 주님은 이렇게 말씀해 주셨어요. イエス様おっしゃるんですね。 너가 들어왔으므로 내가 너에게 좋은 것으로 행하겠다고 あなたが 말씀하십니다. 私のもとに来たのであれば、私はあなたに良いもので満たしてあげようと。 할렐루야. アーメン。 그것이 우리의 가정이기도 하고요. それは私たちの家族でもあり、 그리고 이 나라이기도 합니다. またこの国もそうであります。 백성이기도 합니다. 民でもあります。 이 나라가 주님의 날개 안에 들어가야 되는데요. この国が神様の御翼の下に入らなくてはならないのに、 사람을 신이라고 섬기는 그러한 곳에 들어간다면 잘못된 것이겠죠. 人を神と崇めるようなことがあってはなりません。 하나님의 날개 안에 들어가야 되겠습니다. 神様の御翼の下に私たちが行かなくてはなりません。 이 땅에 많은 사람들이 주님의 날개 안에 들어오도록 この多くの人たちが主の御翼の下に戻ってくることができるよう 목표를 に、 가지고 기도하며 나가야 되겠습니다. 私たちは目標を持って祈っていかなくてはなりません。 결론의 말씀입니다. 結論です。 하나님은 오늘도 살아계십니다. 神様は生きておられます。 눈에 보이지 않지만 目に見えないですけれども、 그건 믿고 나간다면 私たちが主が生きておられることを信じていくのであれば、 롯을 축복하신 하나님께서 ルツを祝福してくださったよう 우리를 に、 축복하실 줄로 믿습니다. 神様は私たちも祝福してください 하나님의 ます。 날개로 보호하실 줄로 믿습니다. 神様の翼の下に祝福してくださると思います。 기도하겠습니다.